Sangrong salo hasteni montri okra Professor Doctor Manik Sahani yak romwi phil 43 beremni bijap banik chengwi rwjakkha. Pandao narwai okra wngwi manjakha Minister Santona Chakma tei AMC ni Mayor MLA Deepak Majumdar no khobwi tei kubun kuchuk ojamarok. Asalni pandao puilano risa kanrwui pandao manjaknai narwairokno lamjak sogwi naharjakha. Aboni yagulo chati kwthar mwswngwi pandano chengsawi rwkha pandao manjaknai narwairok. Aboni yagulo ribbon rawi pandano chengsawi rwkha hasteni montri okra Professor Doctor Manik Saha. Asalni pandao manjakha hasteni montri okra Professor Doctor Manik Sahano karwibo Minister Santana Chakma tei AMC ni Mayor MLA Deepak Majumdar tei Assembly Deputy Speaker Ram Prasad Pal, MLA Minarani Sarkar no khobwi tei kubun ojamarok. আমি এখানে আজকে একটু আগে আমি যারা এখানে নৃত্য পরিবেশনা করলো, গানের সাথে বিভিন্ন থিমেরও এখানে দেখলাম যে থিম সংও ককবরক ভাষা এবং বাংলা ভাষায় করা হলো। যারাই সুর দিয়েছেন, যারা এই ধরনের চিন্তা ভাবনা করে এটা করেছেন, তাদেরকে আমি ধন্যবাদ দিতে চাই। এখানে এইবারের বইমেলার একটা থিম সুন্দর আমি দেখলাম, সেই থিমটা হচ্ছে সর্বেষাং শান্তির্ভবতু, অর্থাৎ সকলের উপর শান্তি বর্ষিত হোক, বাংলাতে যদি বলি। তো এটা একটু আগে আমাদের যে পূর্ববর্তী বক্তা, উনি কিন্তু এই কথাটা বলারও চেষ্টা করেছেন যে আমরা যদি শান্তিতে থাকি, মনে যদি আমাদের শান্তি থাকে, এর উপরে আর কিছু হয় না। এবং আজকে আমি বলবো যে এই থিমের সাথে অনেকটা তার সাদৃশ্য আমি খুঁজে পাচ্ছি। আজকে এই বইমেলার অনেক ধরনের যে আলোচনা সভা হবে, গ্রন্থ প্রকাশ হবে, এবং এই যে কদিন যে প্রায় 14 দিনের মতো না, 13 দিনের মতো যে এই বইমেলা চলবে, সেখানে সাংস্কৃতিক অনুষ্ঠান, পুরস্কার বিতরণ এবং স্মরণিকা প্রকাশ থেকে আরম্ভ করে অনেক কিছু এখানে হবে। অলরেডি আজকে আমরা একটা স্মরণিকা এখানে প্রকাশ করেছি এবং এটা এবং বিভিন্ন যেসব স্মৃতি পুরস্কারও এখানে ব্যবস্থা রাখা হয়েছে, শ্রেষ্ঠ লিটল ম্যাগাজিন পুরস্কারের ব্যবস্থা করা হয়েছে। যারা 35 বছরের নিচে তাদেরও যে পুরস্কার দেওয়ার যে চিন্তাভাবনা এখানে রয়েছে, আমি আশা করি যে এই বইমেলার উত্তরোত্তর শ্রীবৃদ্ধি ঘটবে এবং এই কদিনের যে এখানের আয়োজন এবং মানুষ এখানে আসুক, সমস্ত ত্রিপুরাবাসী, আমি এখানে মিডিয়া বন্ধুরা আছেন, তাদের মাধ্যমে আমি সমস্ত ত্রিপুরাবাসীকে আমি আহ্বান করব যেন এই বইমেলায় আসে, বইকে পড়ুন, বইকে জানুন এবং জ্ঞান বৃদ্ধি করুন, এবং এতে করে আমাদের ত্রিপুরারও কিন্তু অনেক লাভবান হবে। সবাইকে অসংখ্য নমস্কার, ধন্যবাদ জানিয়ে আমি আমার বক্তব্য শেষ করছি। জয় হিন্দ। Asalni pandao kok sanani thangwi Montri Okra Professor Doctor Manik Saha saka, rwng swrwngnairokni kokno uansugwi bijap banikni sal pholokjago hwnwi. Tabukni jorao rwng swrwngnairok bijap kwbang kuk paiya hwnwi. Abono karwibo asalo saka hodao mungsa swk panda wngkha hwnkhe bijap yapharnani bagwi bebak lukurokno koimung narwkkha. Aboni yagulo tabukni rwng swrwngnairokno kok kwcharkha hasteni Montri Okra Professor Doctor Manik Saha. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang.